สวัสดีครับพี่น้องครับ พบกับช่องบ้านลำเพลินออฟฟิเชียลครับ วันนี้เฮาอยู่ที่หม่องตั้งฮ้านแล้วครับ นะ เวที บัตรราคา 120 บาทครับ ฮะ หามึง คนเขามาปูสาดครับ ปูสาด น้องเริ่มเขามาปูสาดแล้วครับ สุดยอดแล้วครับ แก้วครับ คนมาเอารถมาส่ง บัตร 120 ครับพี่น้องครับ พบกันมื้อนี้ล่ะ ม่วนกรุบ มื้อแลงมาเบิ่งพ่อกานต์ชัยลาวสิคล้องมาลัย 300,000 มาลัย 300,000 น้องอุ๋งอิ๋ง ที่โอนมาสดๆ 50,000 เป็น 360,000 แล้ว ขายบ้านได้ สุดยอดครับ 50,000 โอนมาแล้ว 50,000 ผู้ใดล่ะ เพิ่นคือได้โอนมา พ่อจริน พ่อจริน ปาด เอฟซีสมุทรปราการ พ่อจริน ขายบ่ได้เสียทองทั้งวิ่งวิ่ง ขายได้ มือเดียวขายได้ โอ้ เกิดบ่ เมื่อกี้ก็มีเรื่องเงินเด้ อุ๋งอิ๋งขี่รถเข้ามา แม่น ฝนเซาตก ฝนตกอยู่ อุ๋งอิ๋งขี่รถเข้ามา สุดยอดอีหลี เออ แม่น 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 โอ้ แจ๋ว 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 โอ้ ฝนเซาหยุดอีหลี ฝนหยุดอีหลีน่ะ ฝนเซาหยุด ฝนหยุด ใจเย็น มุ้ย ผู้ใดเว้าแย่ง โอ้ แย่งเว้า ฝนตกอยู่เนาะ อุ๋งอิ๋งขี่รถเข้ามา แม่นอุ๋งอิ๋งบ่วะ ไอ้บาดเบิ่ง หุ้ย แม่น แม่น ฝนหยุด หยุดเลย หยุดเลย หยุดแบบบ่มีตกอีกเลยแม่ ของแท้อีหลี เอาพี่น้อง คลิปนี้ไว้ส่ำนี้ พบกันใหม่คลิปหน้า ขอบคุณและสวัสดี แต่ว่าก้อนหินคือเรียงดีแท้เนี่ย ไอ้คือแน่ ไปซื้อน้ำเนี่ยไป แน่นะ ไอ้ที่เป็นหา ไปซื้อน้ำเนี่ย ซื้อน้ำไม่หยัง น้ำเปล่าตัว เออ เดี๋ยวน้องซื้อให้ น้องคิดกันเรื่อยเด้อ โอเค ได้ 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 ก็จะกลับบ้านแล้ว ไม่ได้ถ่ายคลิปแล้วพี่น้อง ไปถ่ายอยู่ ขอบคุณคุณแม่ พี่น้องก็เบิ่งคือเก่าแล้วเนาะพี่น้อง อาหารแม่นบ่ เบิ่งคือเก่าเด้อพี่น้อง สี่ห้า แม่เอาให้เนาะ แม่น แม่น เห็นบ่ทีมงานอัน ผัวลง ไอ้เมียลงผัวขึ้น มันก็ต้องทำงานเป็นทีม มันจั่งสิได้เงินได้ทอง มึงก็ต้องหาเมียมาอยู่ด้วย เออ เมียตาย แต่เมียมึงไม่ตายหรอก มีแต่จะด่า หากิน ไปกดคุก ตกใจว่ะ หากับข้าวกูกินเลย ไอ้กดคุก เออ ด่าเป็นภาษาโคราชไปเลย เออ พอดีมันจะเมียเป็นคนโคราชเหรอ อยากจะหาอยู่คนโคราช เอาติ อันไหน เอา ขอบคุณกำลังใจครับ นี่คือบรรยากาศสดหน้าเวที สาด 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 ป๊าด ถึงขั้นกับปูสาดออกนะ เดินออกมาก็ได้ ก็ได้ ก็ได้ มันเสียสาดแล้ว เห็นบ่ มันเสียสาดแล้วนะ เห็นบ่ แก้ว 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 รถผู้ใดล่ะ รถอีหยังคือดังปึ๊บปั๊บปึ๊บปั๊บ รถแห่ว่ะ โอ้ย อย่าว่าไปทางพุ่น ไปบ่ได้ ไปได้ เออ โอ้ รถออก รถออกทางพุ่น บัตรราคา 120 บาทครับ หน้างาน แล้วก็บัตรราคา มื้อนี้มีอันไลฟ์สด ไลฟ์สดกลุ่มปิดพี่น้องครับ ฮอดวันที่ 20 แต่ว่าพิเศษครับ พิเศษมื้ออื่น 29 20 21 นะครับ สตอรี่พ่อโจกับน้องอุ๋งอิ๋งครับ บอสโจกับน้องอุ๋งอิ๋งครับ เป็นซีรีส์สตอรี่นะครับ เพิ่นจัดแสดงเป็นแบบใดบ่รู้ เพราะมื้อแลงก็สิได้ซ้อมใส่กันล่ะ เพราะผมก็สิได้ฮู้จักมื้อแลงนี่แหละนะครับ ซีรีส์สตอรี่ครับ บอสโจน้องอุ๋งอิ๋งครับ เป็นการเฮ็ดอีหยังสักอย่างหนึ่ง เป็นโชว์สักอย่างหนึ่งที่เป็นสตอรี่ เป็นเรื่องราวนะครับ ของอีหล่าน้อยกับบอสโจนะครับ ก็มีโชว์ปรับโชว์นะครับ ให้พี่น้องได้เบิ่งนำกันนะครับ อันนี้ก็เวลา 17 นาฬิกา เกือบ 18 แล้วล่ะพี่น้องครับ เออ แจ้งจังปังครับพี่น้อง โอ้ ท้องฟ้าแจ่มใสนะครับ พี่น้องก็มาปูสาดปูเสื่อ จับจองสองที่นั่งแล้วครับ เออ เขามาทำไปแรงแต่เขามาเมืองหมอลำนำกันครับพี่น้อง โอ้ เริ่มตอกหลักดังม่วน ตุบ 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 โอ้ คือแต่งตัวโทนเดียวกันแต่ว่า เหลือแต่ใส่หมวกคือกันยังวะ แต่ว่าสีแดงเสียดายเกือบบ่คือกัน เกือบว่าสีเขียวน่ะ เออ แต่งตัวสีโทนเดียวกันเนี่ย แก้ว แก้ว เพราะว่าเป็นบ้าคือกัน โอ้ ก็บ่ว่าแนวนี้จักเม็ดตัวนี้เนาะ มันเป็นเส้นตัว โอ้ บัตรราคา บอกเพิ่นไป บัตรราคาจักบาท 100 120 บัตรแข็ง 120 รุ่นงัว เอาแล้วในไลฟ์โกดไลฟ์สด มื้อละ โอ้ อ๋อ ไลฟ์สด เขาบ่บอกดิ ไลฟ์สดกลุ่มปิด เอามื้อขายบัตร เอาขายบัตรเนาะ มื้อใดวะ มื้อนี้แหม มื้อนี้ วันนี้ 19 20 21 3 วัน 19 20 เป็นซีรีส์สตอรี่บอสโจน้อง 3 วัน 333 บาท เออ สามมื้อ 333 บาท มีเรื่องให้พี่น้องได้ตื่นเต้น ตื่นเต้น ตื่นเต้นนะคะทุกคน ตื่นเต้น สตอรี่อีหลานะคะ ตื่นบ่พอเสียงทั้งเต้น มีแบบ อีกต่างหาก เว้านัวหัวม่วน มีเรื่องขำขันหยัง ทุกอารมณ์พี่น้องต้องเข้ามาเบิ่งนะคะวันนี้นะคะ พี่น้องคะ เงื่อนไขเดิม บัญชีเดิมนะคะพี่น้องคะ ทักไปได้ที่เพจสาวน้อยเพชรบ้านแพง เดี๋ยวแอดมินเพิ่นก็ทักส่งลิงก์ไปให้ เออ เออ กดเข้าไป ส่งลิงก์ให้ ถ้าผู้ใดส่งลิงก์แล้ว แล้วมันส่งไม่ได้นะคะพี่น้องคะ รอสักพักหนึ่งแล้วก็ส่งใหม่ เออ เพราะว่าบางคนก็ส่งบ่ได้ก็ทักมาถามหนูอยู่ เนี่ย อุ๊ย อย่าว่าเสียถั่วเฒ่าปานนี้ล่ะ เพิ่นหาหม่องถ่ายลงคลิปต้น โอ้ เพิ่นเฮ็ดอันนี้ได้พร้อมเลย เจ๊เพ็ญไก่ทอด เอาไปซื้อน้ำไป เอ้ย หลังร้านก็มีแม่ภาพแล้วนั่นเราก็มาอันนั้นซื้อเลยบ่ ใส่ มาสิซื้อให้ เอาน้ำยังแน่ น้ำเปล่าแหม หลังร้านมีบ่น้ำเปล่า นั่งละ รถก็บ่มีแล้ว นี่เด้ร้านน้ำอยู่ต่อหน้านั่น เออเนาะ เออ หัวขาดมาแล้ว ของแท้ครับ โอ้ ลืม เออ แม่น รับเชิญไอ้แม่นพร้อมมื้อแลง ลืม จักผู้ใดมาเนี่ยแหละ แต่ละมื้อแต่ละเว็นอยู่นำกันก็จังจะบ่รู้จักอยู่ โอ้ ก็ไปวางไว้หม่องใกล้น้ำเนาะ เออ เป็นหยังดอก มันบ่หล่น ตกจุ่มโลดนั่นสิ ร้องไห้ไส้เดือนอีก มันบ่ ยาก ตก อีกแล้ว กันเขาวางไว้ดีอยู่เด้ มันบ่ตก มันบ่ตก เออ ค่ะ เอา วันนี้เขาหลังร้านพี่น้องครับ ขอบคุณเอฟซีนะครับ ที่เพิ่นเอาอันนี้มาให้เนาะนะครับ มันก็ไปกินข้าวครับ กินง่ายๆครับ ต้มหญ้าใส่น้ำแล้วก็ซด ต้มขี้ดิน แซ่บ เอาพี่น้องครับ ฝากกดไลค์ กดติดตาม ซับสไครบ์ครับ ช่องบ้านลำเพลินออฟฟิเชียลครับ เป็นกำลังใจให้เราต่อไปครับพี่น้องครับ กดไลค์กดแชร์เด้อพี่น้องครับ หันนี่ลูก หัน เอ้ย เหมือนนางแบบเลย เอ้ย นางแบบแบบใดครับผม พ้อกันคลิปต่อไป คลิปนี้ไว้ส่ำนี้ คิดว่าพี่น้องครับ มีความสุขความเจริญ ปรารถนาสิ่งหนึ่งประการใดก็ได้ สิ่งนั้นนะครับพี่น้องครับ สุขภาพแข็งแรง ร่ำรวยเงินทอง มีอยู่มีกินมีใช้ไปตลอดชีวิตกาลนานเถิดครับพี่น้องครับ พ้อกันคลิปต่อไป สวัสดีครับ